హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ట్రెండ్స్. ఫ్రెండ్స్, జనరల్గా మనకి ఫోన్ వచ్చిన ప్రతిసారి ఒకే రింగ్ టోన్ అనేది వస్తూ ఉంటుంది. మనకి కనుక డిఫరెంట్ రింగ్ టోన్స్ కావాలనుకుంటే కాంటాక్ట్ వైజ్గా మనం పెట్టుకుంటూ ఉంటాం. ఏ కాంటాక్ట్కి ఏ రింగ్ టోన్ కావాలనేది మనం కాంటాక్ట్స్లోకి వెళ్ళి సెట్ చేసుకోవచ్చు. అలా కాకుండా మనకి ఫోన్ వచ్చిన ప్రతిసారి డిఫరెంట్ రింగ్ టోన్స్ ర్యాండమ్గా రావాలి అనుకుంటే కనుక ఏం చేయాలో ఇప్పుడు చెప్తాను అనమాట. దీనికోసం మనం గూగుల్ ప్లే స్టోర్ నుంచి ర్యాండమ్ రింగ్ టోన్ అనే యాప్ని డౌన్లోడ్ చేసుకోవాలన్నమాట. మీకు తెలియకపోతే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తున్నాను, దాన్ని క్లిక్ చేసి మీ ఫోన్లో ఇన్స్టాల్ చేసుకోండి. ఓకే, ఇన్స్టాల్ చేశాక ఓపెన్ బటన్ క్లిక్ చేయండి. ఓపెన్ అయ్యాక కొన్ని పర్మిషన్స్ అడుగుతుంది, ఆ పర్మిషన్స్ అనేవి ఇచ్చేయండి. ఇచ్చేసాక మీకు పైన స్టార్ట్, యాడ్ అని 2 బటన్స్ కనిపిస్తాయి అనమాట. యాడ్ ప్లస్ అనే బటన్. ఓకే, పర్మిషన్స్ ఇచ్చేసాక పైన ప్లస్ బటన్ కనిపిస్తుంది కదా, ఆ ప్లస్ బటన్ క్లిక్ చేయండి. ఇది క్లిక్ చేస్తే మీ ఫోన్లో ఉన్న రింగ్ టోన్స్ అన్ని ఇక్కడ లిస్ట్ వస్తుంది అనమాట. రింగ్ టోన్స్, సాంగ్స్. దీంట్లో సాంగ్స్ కానీ రింగ్ టోన్స్ కానీ మీకు ఏవి ర్యాండమ్గా ప్లే అవ్వాలి, ర్యాండమ్గా మీకు ఫోన్ వచ్చినప్పుడల్లా రింగ్ టోన్ కింద ప్లే అవ్వాలి అనుకుంటారో వాటిని సెలెక్ట్ చేసుకోండి. అక్కర్లేదనుకున్న వాటిని డిలీట్ బటన్ క్లిక్ చేస్తే డిలీట్ అయిపోతాయి అనమాట. ఓకే, అలా సెలెక్ట్ చేసుకున్నాక పైన స్టార్ట్ బటన్ క్లిక్ చేసి మీరు ఈ యాప్ని క్లోజ్ చేసేయండి. ఇక్కడ నుంచి మీకు ఫోన్ వచ్చిన ప్రతిసారి కూడా ఆ లిస్ట్లో ఉంచి ఒక్కొక్క రింగ్ టోన్ మీకు వస్తూ ఉంటుందన్నమాట. Don't play around when you go to sleep. Freddy's gonna creep. साला ये रात छा गई. ఓకే, చూసారు కదా ఫ్రెండ్స్, ఇలాగే మనకి గూగుల్ ప్లే స్టోర్లో ఇంకొక యాప్ ఉందన్నమాట, ర్యాండ్ ట్యూన్ అనే యాప్ అనమాట. ఈ యాప్ కూడా దీనికంటే ఇంకా బాగా పనిచేస్తుంది. అంటే ఏంటంటే ఆ యాప్ యూస్ చేసి మీరు ఎస్ఎంఎస్కి అలారం కూడా పెట్టుకోవచ్చు అనమాట. గూగుల్ ప్లే స్టోర్ నుంచి ఇన్స్టాల్ చేసుకోండి, లేదంటే కింద నేను డిస్క్రిప్షన్ లింక్ ఇస్తాను, అది క్లిక్ చేసి ఇన్స్టాల్ చేసుకోండి. ఇది ఇన్స్టాల్ చేసుకున్నాక మీరు డివైస్ స్టోరేజ్లో ఒక ఫోల్డర్ అనేది క్రియేట్ చేయాలన్నమాట. ఓకే, మై ఫైల్స్ ఓపెన్ చేసి దాంట్లో డివైస్ స్టోరేజ్ ఓపెన్ చేసి దాంట్లో క్రియేట్ న్యూ ఫోల్డర్ అని క్లిక్ చేశాక నేను ఇక్కడ మై టోన్స్ అని నేమ్ ఇచ్చుకున్నాను. ఓకే, ఈ మై టోన్స్ అనే ఫోల్డర్లోకి కొన్ని ఫైల్స్ అంటే ఆడియో ఫైల్స్ని మీరు కాపీ చేసుకోవాలన్నమాట. ఓకే, ఈ నేమ్ ఏదైనా ఇచ్చుకోవచ్చు, ఫోల్డర్ నేమ్ మీ ఇష్టం అనమాట. ఇక్కడ ఏంటంటే సాంగ్స్ అయినా సెలెక్ట్ చేసుకోవచ్చు, టోన్స్ అయినా, రింగ్ టోన్స్ ఆల్రెడీ ఉంటాయి కదా మొబైల్లో, ఆ రింగ్ టోన్స్ అయినా సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకుని కాపీ క్లిక్ చేయండి. కాపీ క్లిక్ చేశాక మళ్ళీ డివైస్ స్టోరేజ్లోకి వచ్చి మై టోన్స్లోకి వచ్చి పేస్ట్ క్లిక్ చేసాం. ఓకే, ఇలా మనం మై టోన్స్ అనే ఒక ఫోల్డర్ క్రియేట్ చేసుకోవాలి. చేసుకున్నాక ఇప్పుడు మీరు యాప్ ఓపెన్ చేయండి. యాప్ ఓపెన్ చేశాక మీకు కొన్ని పర్మిషన్స్ అడుగుతుంది, అవన్నీ ఇచ్చేసేయండి. ఓకేనా, ఇక్కడ ఫోల్డర్ నేమ్ మీ ఇష్టం ఏదైనా క్రియేట్ చేసుకోవచ్చు అనమాట. ఓకే, దీంట్లో ఏంటంటే మనకి ర్యాండమ్ రింగ్ టోన్స్ సెలెక్ట్ చేయాలి అంటే ప్లేలిస్ట్ అనేది క్రియేట్ చేయాలన్నమాట. దీనికి సెకండ్ ట్యాబ్ క్లిక్ చేస్తే కింద ప్లస్ బటన్ ఉంటుంది, అది క్లిక్ చేస్తే యాడ్ ప్లేలిస్ట్ అని వచ్చింది కదా, అక్కడ మీరు ప్లేలిస్ట్ నేమ్ ఏదో ఒకటి ఇచ్చుకోండి, మీ ఇష్టం. నేనైతే ఇక్కడ రింగ్ 2 అనేస్తున్నాను. రింగ్ 2 అని ఇచ్చి ఎస్ అని క్లిక్ చేయండి. క్లిక్ చేశాక ఈ ప్లేలిస్ట్లో మనం ఫైల్స్ యాడ్ చేయాలి కదా, ఇక్కడ కింద ప్లస్ బటన్ క్లిక్ చేసి యాడ్ ఫోల్డర్ క్లిక్ చేయండి. యాడ్ ఫోల్డర్ క్లిక్ చేశాక ఇందాక మనం ఆల్రెడీ మై టోన్స్ అనే ఒక ఫోల్డర్ క్రియేట్ చేసాం కదా, ఆ ఫోల్డర్ని ఇక్కడ సెలెక్ట్ చేయండి. మై టోన్ సెలెక్ట్ చేసి కింద సెలెక్ట్ డైరెక్టరీ అని క్లిక్ చేయండి. సెలెక్ట్ డైరెక్టరీ అని క్లిక్ చేస్తే దాంట్లో ఉన్న ఫైల్స్ అన్నీ కూడా ఇక్కడ మీకు వచ్చేస్తాయి అనమాట. ఓకే, దాంట్లో మనం ఏవైతే ఆడియో ఫైల్స్ సెలెక్ట్ చేసాం. ఇప్పుడు మళ్ళీ ఫస్ట్ ట్యాబ్కి వచ్చి కాల్స్ కింద రింగ్ 2 ప్లేలిస్ట్ రింగ్ 2 అని సెలెక్ట్ చేయండి. అలాగే ఎస్ఎంఎస్ అలారం కావాలంటే దానికి కూడా మీ ఇష్టం సెలెక్ట్ చేసుకోండి. చేసుకున్నాక ఇది క్లోజ్ చేసేయండి. క్లోజ్ చేశాక ఇప్పుడు మీరు టెస్ట్ చేస్తే మీకు డిఫరెంట్ రింగ్ టోన్స్ వస్తాయి అనమాట ఇన్కమింగ్ కాల్స్కి. ఓకేనా, థ్యాంక్ యూ ఫ్రెండ్స్. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఇదే నా ఛానల్ చూడటం ఫస్ట్ టైం అయితే కనుక కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేయడం ద్వారా మీరు నా ఛానల్కి సబ్స్క్రైబ్ అవుతారు. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా నా లేటెస్ట్ అప్డేట్స్ని అందరికంటే ముందుగా నోటిఫికేషన్ ద్వారా పొందగలరు.